హలో ఫ్రెండ్స్, ఈరోజు మనం టాపిక్ ఏంటంటే మనము అమెజాన్లో కస్టమర్ సర్వీస్ని కాంటాక్ట్ అవ్వడం ఎలా అనేది. సో ఇందుకోసం మనమైతే అమెజాన్ని ఓపెన్ చేసుకోవాలి. సో ఓపెన్ చేసుకున్నప్పుడు మనకైతే హోమ్ పేజ్ అయితే ఇలా వస్తుంది. సో మనము కస్టమర్ సర్వీస్ని ఎలా కాంటాక్ట్ చేయాలంటే పైన 3 డాట్స్ అమెజాన్ పక్కన కనపడుతున్నాయి కదా, దాన్ని అయితే ప్రెస్ చేయండి. సో ప్రెస్ చేశాక లాస్ట్ పోతే కస్టమర్ సర్వీస్ అని అయితే ఉంటుంది. సో దాని మీద అయితే ట్యాప్ చేయండి. సో ఇక్కడ మీకు చాలా వస్తాయి. కిందికి వెళ్తే కాంటాక్ట్ అస్ అని వస్తుంది. సో దాని మీద అయితే ట్యాప్ చేయండి. సో ఇలా వచ్చాక ఇక లాస్ట్ మీకు 2 ఆప్షన్స్ అయితే ఇక్కడ వీళ్ళు ఇస్తారు. చాట్ విత్ కస్టమర్ సర్వీస్ ఆర్ కాలర్స్ అని అయితే. సో దానిలో మీరు ఏ చాయిస్ అయినా ఎంచుకోవచ్చు. ఒకవేళ కాలర్స్ అని కొడితే సో ఇక్కడ మీరైతే ఏదో ఒక ఐటెంని అయితే సెలెక్ట్ చేసుకోవాలి. సో నేనైతే ఒక ఐటెంని సెలెక్ట్ చేసుకుంటున్నాను. సో ఏదో ఒకటి చేస్తున్నాను. సో ఇక్కడైతే మనం లాంగ్వేజ్ అయితే సెలెక్ట్ చేసుకోవాలి. సో మనమైతే తెలుగు కాబట్టి తెలుగు, లేదా వేరే వాళ్ళైతే వేరే వాళ్ళు. ఇక్కడైతే వి విల్ కాల్ యూ ఆన్ దిస్ నెంబర్ అని ఇచ్చారు కదా. సో అంటే మనం ఇక్కడ ఏ నెంబర్ టైప్ చేస్తారో ఆ నెంబర్కి అయితే కాల్ అయితే వస్తుంది. సో ఇంతే. నా ఛానల్ కానీ మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి.